މޯލްޑިވްސް ޓީވީ ގެނެސްދެނީ ޗާލު ދިވެހިރާއްޖެ އެވޯޑް. މިއީ ދިވެހި ޖަޒީރާ ރަށްތަކުގެ ރައްޔިތުންގެ އިސްނެގުމާ ބައިވެރިވުމާއެކު ރާއްޖޭގެ ތިމާވެށި ހިމާޔަތްކޮށް، ރައްކާތެރި ކުރުމަށް ކުރަމުންދާ އަގުހުރި މަސައްކަތްތަކާ، ދިވެހިންގެ މުއްސަނދި އާދަކާދަޔާ ސަގާފަތް ދިރުވާ އާލާކުރުމަށް ކުރަމުންދާ މަސައްކަތްތައް ދެނެގަނެ، އަގު ވަޒަން ކުރުމުގެ ގޮތުން ދެވޭ އެވޯޑެއް. އެވޯޑް ދިނުމަށް ހަމަޖެހިފައިވާ ދާއިރާތައް: އެންމެ ރީތި ގޮނޑުދޮށް، އެންމެ އެކުވެރި މުޖްތަމަޢު، ދެމެހެއްޓެނިވި ތަރައްގީއާ އެންމެ އީޖާދީ ވިސްނުން ގެންގުޅޭ ރަށް، ސާފް ތާހިރު އެންމެ ތިމާވެއްޓާ ރައްޓެހި ރަށް، ރަށު ފަތުރުވެރިކަމުގަ އެންމެ ޒިންމާދާރު ރަށް، އެންމެ ހިތްގައިމު ރަށު މަންޒިލް، އަދި އަހަރުގެ އެންމެ ޗާލު ރަށް. މި އެވޯޑްގައި ބައިވެރިވެވޭނީ ރަށު ކައުންސިލްތަކާ ސިޓީ ކައުންސިލްތަކަށް. ކޮންމެ ދާއިރާއަކުން ކޮންމެ ކައުންސިލަކަށް ނޮމިނޭޓް ކުރެވޭނީ އެއް ތަން. އެވޯޑްގައި ބައިވެރިވެވޭނީ ޕީއެސްއެމުން ފޯރުކޮށްދޭ އޮންލައިން ފޯމެއް މެދުވެރިކޮށް.